నమస్తే అండి, నేను చూసిన వెల్కమ్ టు మై ఛానల్ హౌస్ వైఫ్ క్రియేటివ్స్ అండి, గార్డెనింగ్ ఛానల్. ఈరోజైతే గార్డెన్ టిప్స్. మన వసంత వచ్చింది, నాకు చేతనైతే లేదు కాబట్టి వసంత హెల్ప్ తీసుకుంటున్నా. ఈరోజు నేను కంపోస్ట్ తీస్తున్నామండి. ఇది రెడీ అయింది చూడండి, ఇది రెడీ అయిపోయింది. ఇది మనం ఒక డబ్బాలోకి తీసి పెట్టేసుకుందాం, ఎప్పుడంటే అప్పుడు వాడుకోవచ్చు. చూడండి, ఇందులో కోకోపీట్ వేసాను. దీనిపైన మళ్ళీ కొంచెం ఈరోజు వచ్చిన చెత్త వేస్తున్నాను. కిచెన్ వేస్ట్ మాత్రమే, ఉడకబెట్టిన ఏం వేయట్లేదు. కర్రీస్ కానీ మిగిలిపోయిన రైస్ కానీ ఏం వేయట్లేదు. దీనిపైన మళ్ళీ కొంచెం కోకోపీట్ వేసుకుందాం. చెక్క పొట్టు కానీ కోకోపీట్ కానీ ఇలా వేసుకోవాలి. అప్పుడు మనకు వెట్ ఎంత ఉంటుందో డ్రై కూడా ఈక్వల్గా ఉన్నట్లయితే కంపోస్ట్ పొడి పొడిగా చక్కగా తయారవుతుందండి. మట్టిలో అనుకోండి, మట్టి కుండీలు అయితే మనకు అంటే హోల్స్ ఉన్నా లేకపోయినా చక్కగా రెడీ అవుతుంది. ఎందుకంటే ఆక్సిజన్ ఈ మట్టి కుండీలో నుండి లోపలికి వెళ్తుందండి. తర్వాత దీంట్లో వేడి ఏమన్నా ఉన్నా తేమ వచ్చినా కూడా మట్టి పీల్చుకుంటుంది. కింద ఒకటే హోల్ ఉంది, పైన మాత్రం ఏం సైడ్స్కు హోల్ లేదు. మూత మాత్రం మంచిగా పెట్టేసుకోవాలి. వర్షాకాలం కాబట్టి ఈ మూత సరిగా లేకుంటే పురుగులు తయారవుతాయండి. ఇలా లేయర్స్ వేసుకోవాలి. మూత పెట్టేసే వసంతా ఒక స్టోన్ పెట్టి ఇది తీసేసుకుందాం. రెడీ అయింది. పర్ఫెక్ట్ తయారైందండి. చూడండి ఎంత బాగా వచ్చింది. మంచిగా తడిచిన మట్టి స్మెల్ వస్తుందండి. చూడండి, పొడి పొడిగా మంచిగా రెడీ అయింది ఇంత వర్షాకాలంలో కూడా. ఎగ్ షెల్స్ ఏం కాదండి, మనం మొత్తం ఇదంతా ఒక 2-3 సార్లు కలిపినామనుకోండి, ఇట్లా అనేస్తే మొత్తం పొడి పొడి అయిపోతాయి, మట్టిలో కలిసిపోతాయండి. ఈ వాటర్ క్యాన్ నిండుతుంది మనకు. ఒక్క కుండీలో వచ్చిన కంపోస్ట్ వాటర్ క్యాన్ నిండుతుంది. మన తోట సగం ఏరియా కవర్ అవుతుందండి. దాదాపు హాఫ్ ఏరియా కవర్ అయిపోతుంది గార్డెన్. ఇటువంటి కొంచెం బరువు పనులన్నీ వసంత్ ఉన్నప్పుడు చేయాలి అని చెప్పి వసంత్ వచ్చినప్పుడు హెల్ప్ తీసుకుంటున్నా అండి. చూడండి ఎంత బాగా రెడీ అయిపోయింది. వసంత బకెట్ తీసేయి అక్కడికి నుండి. బకెట్ లేకుండా ఏం లేదు, ఏం మనకు వాటర్ ఎక్కువ కారదు. ఇవన్నీ వర్షం నీళ్ళు. అది ఉండని చివర్లు, అది ఉండని. ఆ నీళ్ళు చెట్లకు పోసాయి. అక్కడ కొన్ని పోయి బీర చెట్టుకు వాటికి కొన్ని పోసాయి. ఇది మంచి అంటే ఎరువు, చాలా బలం వసంత. ఇది వేస్ట్ పోనీ అది నీళ్ళు. ఎగి దీనికి పోయి అలసంతకాయ చెట్టు వస్తుంది మంచిగా, దీనికి కూడా పోసాయి. అన్నీ మంచిగా అయిపోయినాయి ఇక మన చెట్లన్నీ. ఇక్కడ చూడండి, ఈ కుండీ కూడా మార్చేసినాం వసంత హెల్ప్ తీసుకొని. ఇది అక్కడుండే నేను మారుస్తానని చెప్పాను, చక్కగా మార్చామండి. ఇదిగో ఇక్కడ పిల్లర్ సపోర్ట్ ఉంటుందని ఇటు తెచ్చిపెట్టాను. మామిడి చెట్టు మూత పెట్టేసి ఇక్కడ
నిలిపోకుండా పెట్టు. ఇదిగో వంకాయ చెట్టు చూడండి ఎంత బాగా వచ్చిందో. ఏ చెట్టు? మిర్చియా? వసంత పిలుస్తుంది, మనం చూద్దాం. మిరపకాయలు చూపించండి అమ్మా అంటుంది వసంత. చూడండి ఈ మొక్కకి ఎంత బాగా వచ్చినాయి. చూసారా? ఈ మధ్య వసంత సరిగా రావట్లేదు, అందుకే మన తోట కొంచెం నేను ఒక్కదాన్ని చేయాలంటే ఈ మధ్య హెల్త్ బాగాలేక ఇబ్బంది అవుతుంది. ఈరోజు వసంత దొరికింది, వసంత పని చేస్తుంది మనకు, గడ్డి తీయడము ఇక ఇవన్నీ తనకి ఏది చేయబుద్ధి అయితే అది చేస్తుందండి. మిరపకాయలు రెడీ అయినాయి వసంత, హార్వెస్ట్ చేసుకోవచ్చు. చూడండి ఎంత పెద్ద ఉంది చూడండి మిర్చి. కట్ చేస్తా. బెండకాయలు కూడా ఉన్నాయి చూడండి. కొంచెం ఇక కంపోస్ట్ వేద్దాం మళ్ళీ నువ్వు వచ్చినప్పుడు. కంపోస్ట్ వేసి తవ్వటం పెట్టినామనుకో మంచిగా అయిపోతుందండి. హార్వెస్ట్ చేయొచ్చు. ఈరోజు నేను వీలైతే ఈవినింగ్ ఒక హార్వెస్ట్ చేస్తాను. ఇక్కడ చూడండి చిక్కుడు చెట్టు ఎంత బాగుందో, చిక్కుళ్ళు బాగా వచ్చినాయండి. గోరుచిక్కుళ్ళు ఇగో మళ్ళీ చిక్కుళ్ళు వస్తున్నాయి. తోటకూర చూడండి, తోటకూర కూడా మంచిగా వస్తుంది. మొత్తానికి తోట బాగా అయిందండి, మొన్నటికి ఇప్పటికైతే చాలా బాగా అయింది. చూడండి మీరే, ఇగో గడ్డి తీస్తుంది వసంత. వసంత వచ్చిందనుకోండి మనకు టెన్షన్ లేదు, మన తోట ఇంకా మంచిగా అవుతుందండి. కాకపోతే వసంత తోట ఒక్కటే టెన్షన్ ఏంటంటే చిన్న మొలకలు ఉంటే చూడకుండా మొత్తం గడ్డితో పాటు అన్నీ పీకేస్తుంది. అదొక్కటి చూసుకోవాలి. ఇందులో మల్బరీ నాటుకుని ఉండే వసంత, ఇంట్లో 3 మొలకలు ఉండే, మొత్తం పోయినాయి. మొన్న గడ్డి తీసినప్పుడు తీసేసినావు. ఇండ్లు ఉండే అండి 3 మొలకలు ఉండే, గడ్డి ఎక్కువ ఉండి మొత్తం అవి ఇవి కలిపి వెళ్ళిపోయినాయి. మీరు చెప్పద్దా అమ్మ, చెప్తే నేను ఉంచేది అని అంటుంది వసంత. నేను కూడా చూసుకోలే అండి, చూసుకోకుండా వసంతకు అప్పచెప్పి కిందికి వెళ్ళాను. తర్వాత వచ్చి నీళ్ళు పట్టే టైంలో చూస్తే మన మొక్కలు ఖాళీ అయిపోయినాయి. అట్లా అప్పుడప్పుడు ఎప్పుడో ఒకసారి జరుగుతుంది, ఊరికే జరగదు. పెద్ద మొక్కలు అయితే ఉంచుతుంది. ఇంకా వసంత వచ్చిందంటే మనం చెప్పాల్సిన పని లేదు వసంతకు. చూడండి ఎంత బాగుందో రోజ్. దాదాపు అన్ని మొక్కలు మంచిగా అయినాయండి. చూడండి మల్బరీ ఎంత బాగుందో. అంకుల్ చూస్తే మనకేం ఉండవు. అంకుల్ చూసిండ్రు అనుకోండి ఇక్కడ నుండి ఇక్కడనే తిని కిందికి వచ్చేస్తాడు. అంకుల్ పిల్లిలాగా తినేసి వస్తాడండి. వేరే మనకి దొంగలు ఏం అవసరం లేదు, అంకుల్ ఉంటే చాలు. ఈరోజు ఏమైంది తెలుసా అండి, మంకీస్ కోసం నేను ట్రయల్స్ చేస్తున్నా. అంటే ఇక్కడ బీరకాయ ఉండే ఇట్లా బాటిల్ కట్టాను, ఇంకా ప్లాన్ చేస్తున్నా అండి. ఇట్లా బాటిల్ కడితే ఇందులో నుండి చేయబెట్టి తీసుకొని కొరికేసిందండి. ఇప్పుడు ఏం చేద్దాం అనుకుంటున్నా అంటే ఈ క్యాప్ కూడా ఉంచేసి ట్రై చేస్తాను, మధ్యలో కట్ చేసి చూద్దాం. ఒకవేళ అట్లా సక్సెస్ అయిందంటే నేను మీకు తప్పకుండా చూపిస్తాను అండి ఎలా చేసుకోవాలని. ప్రయత్నం అయితే జరుగుతుంది. ఇదైతే ఫెయిల్ అయింది, ఈ పద్ధతి అయితే ఫెయిల్ అయిపోయిందండి.
ఇంకొక పద్ధతి ట్రై చేస్తాను, చేసిన తర్వాత మీకు మళ్ళీ చూపిస్తాను. ఇది గణచిక్కుడు, ఇదేమో మామూలు నార్మల్ బెండ. మొక్కలు అయితే మంచిగా అయినాయండి. కొంచెం మనం ఇక కంపోస్ట్ ఇచ్చి ఎరువులు ఇస్తూ ఉంటే బాగా అవుతుంది. నైట్ కూడా చాలా పెద్ద వర్షం పడింది. ఈ వర్షాలకి ఎంత పోషకాలు ఇవ్వని అవి ఆగవండి, ఆగకుండా పోతూ ఉంటాయి. ఓకే అండి, ఇక తోట పనులన్నీ చేస్తాము. ఈరోజు అయితే కొంచెం గడ్డి కలుపు తీసేసి కొంచెం మట్టి అంతా తవ్వుదాం అనుకుంటున్నాము. ఈ పనులంతా అయిన తర్వాత ఈవినింగ్ హార్వెస్ట్ చేస్తా అండి. అంకుల్ కొంచెం బిజీ ఉన్నారు, పైకి రాలేదు, అందుకే నేను వసంత పైకి వచ్చాము. హార్వెస్ట్ చేయాలంటే అంకుల్ మనకి కెమెరామ్యాన్ కావాలి కాబట్టి అంకుల్ పైకి వచ్చినప్పుడు హార్వెస్ట్ చేద్దామండి. చివరి వరకు చూసినందుకు థ్యాంక్ యూ సో మచ్. మరి ఒక మంచి వీడియోతో మళ్ళీ కలుద్దాం. అప్పటి వరకు సెలవండి.